เสร็จงานกฐิน บอสโจสุดทน เคลื่อนไหวถึงหล้าน้อยอุ๋งอิ๋งแบบนี้ครับพี่น้อง ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงครับ ข่าวคราวความเคลื่อนไหวของบอสโจ หลังจากเสร็จการเสร็จงานบ้านลูกสาวหล้า ลูกสาวหล้าผู้กกผู้เข้า นั่นคือหล้าน้อยอุ๋งอิ๋ง สร้างความประทับอกประทับใจให้กับแฟนคลับ FC มากมาย ถือว่าเป็นการสร้างตำนาน เป็นการสร้างประวัติศาสตร์หน้าใหม่ให้กับวงการหมอลำ หลังจากเสร็จการเสร็จงาน บ่พลาดครับที่สิเคลื่อนไหวถึงลูกสาวแบบนี้ สุดปัง แบ่น้อย นั่นคือคำสั้นๆ ของบอสโจที่โพสต์ถึงลูกสาว หลังจากที่ลูกสาวออกมาโพสต์ขอบคุณสำหรับผู้สนับสนุน ขอบคุณผู้อยู่เบื้องหลัง สำหรับขอบคุณผู้ที่ให้ความฮักความแพง ทั้งนี้ทั้งนั้นครับ บอสโจยังได้มอบมาลัยส่วนหนึ่งให้กับหล้าน้อยอุ๋งอิ๋ง เฮาสิเห็นมาลัยพวงใหญ่พวงโต บ่ว่าจะเป็นมาลัยแสน หลักแสนลงมาหาหลักหมื่นหลักพันครับ นั่นคือด้วยความฮักด้วยความแพงของหล้าน้อยอุ๋งอิ๋ง ที่มีหยังครับ ที่มีความฮักความแพงให้กับแฟนคลับ FC FC ก็มีความฮักความแพงตอบให้กับหล้าน้อยอุ๋งอิ๋งเช่นเดียวกัน ต่างคนต่างเกื้อกูล ต่างคนต่างสนับสนุนซึ่งกันและกัน อย่างบอสโจ ถ้าเป็นวันที่ 30 เล่นได้ เฮาก็สิได้เห็นเพียงแค่เวทีเดียว นั่นคือเวทีสาวน้อยลำเพลินโชว์ เพิ่นก็จัดให้หนำใจเพิ่น เพิ่นก็จัดให้สมหน้าสมตาลูกสาว บอสโจคิดอิหยังนี่ครับ เป็นความคิดที่มีภาวะเป็นผู้นำที่ทันสมัย คือก้าวหน้าล้ำหน้า คิดบ่คือหมู่ คิดบ่คือพวก บ่แม่นว่าคิดเตลิดเตล่อได้ครับ คิดในทางที่ดี คิดในทางที่หาหยังครับ หาจุดยืน หาจุดเด่น หาจุดที่เป็นที่น่าสนใจ ให้กับหมู่แฟนคลับ FC ได้เบิ่งได้แยง บางคนก็สิถาม จักสิตั้งเฮ็ดหยังสองเวที มาเล่นอยู่เวทีเดียว บางคนก็สิมีคำถามแนวนี้เนาะครับเนาะ ตัวนี้มันขึ้นอยู่กับหยังครับ ขึ้นกับผู้เฮ็ด ขึ้นกับผู้ทำ ผู้บ่เฮ็ด ผู้บ่ทำ ถามไปก็ได้รับคำตอบว่า ถ้ามีหลายหลายวงกว่านี้ก็สิตั้งเบิดซุวง นั่นล่ะ นั่นคือความคิดครับ แม่นหยังจั่งต้องตั้งสองวง แม่นหยังต้องสองเวที หนึ่งครับ สร้างจุดเด่น สร้างจุดเด่นให้มันเกิดขึ้นกับองค์กร เกิดขึ้นกับวง อย่างสาวน้อยลำเพลินโชว์นี่เป็นหมอลำน้องใหม่ ปีนี้เพิ่งปีที่ 2 ผลงานก็ยังบ่ทันโดดดัง บ่ทันเด่นแม่นบ่ครับ ยังบ่ทันเป็นที่ฮู้จัก ดังนั้น บอสโจนี่เพิ่นมีแนวคิดที่ทันสมัยอยู่แล้ว เพิ่นก็เลยดึงเอาสาวน้อยเพชรบ้านแพงนี่ มาสู่เวทีสาวน้อยลำเพลินโชว์ ก็สิได้โปรโมทระบบแสงสีเสียงไปนำ สร้างความสนอกสนใจให้กับเจ้าภาพเจ้าการเจ้างานที่สิว่าจ้าง จั่งได้การจั่งได้งานเพิ่มขึ้นมาเรื่อยๆ มื้อละงานสองงาน นั่นคือการวางแผนครับ บ่แม่นสร้างวงมาแล้วรอให้เจ้าภาพมาหาอย่างเดียว ถ้าสินค้าบ่ได้รับการโปรโมต ยังมีผลิตภัณฑ์แม่นบ่ครับ บ่ได้รับการโปรโมต วางไว้อยู่ซื่อๆ ไผเขาก็บ่ฮู้ สินค้าทุกสิ่งทุกอย่างครับ เฮาเฮ็ดขึ้นมา เฮาต้องมีการประกาศ มีการโปรโมต มีการประชาสัมพันธ์ สาวน้อยลำเพลินโชว์ ถ้าบ่ได้รับการประชาสัมพันธ์ มันก็เงียบแม่นบ่ครับ สาวน้อยเพชรบ้านแพง เป็นวงหลักวงใหญ่อยู่แล้ว มีศิลปินที่มีชื่อเสียง อย่างหลาดน้อยอุ๋งอิ๋ง เป็นตัวชูโรง เป็นหัวหน้า เป็นหัวหอก แม่นหยังจั่งได้มาโปรโมตสาวน้อยลำเพลินโชว์ ก็ดึงหลาน้อยอุ๋งอิ๋งมาใส่สาวน้อยลำเพลินโชว์ สาวน้อยลำเพลินโชว์มีโตเด่นอยู่ แต่หยังครับ ชื่อเสียงก็ยังบ่ทันดังเปรี้ยงปร้าง คือยังบ่ทันปังปานใด ก็ปังอยู่ในระดับหนึ่ง ก็เป็นที่ฮู้จักในระดับหนึ่ง ก็เลยดึงเอาหลาน้อยอุ๋งอิ๋งนี่ ลงมาซอยโปรโมต เพราะจั่งใดครับ อยู่ในองค์กรเดียวกัน เจ้าของคนเดียวกัน หลาน้อยอุ๋งอิ๋งก็ส่ำเป็นเจ้าของผู้หนึ่ง เพราะเป็นลูกของหัวหน้าวง แม่นบ่ล่ะครับ นั่นล่ะครับ จั่งเป็นการเฮ็ดงานนี้ให้มันเกิดขึ้น เป็นการสร้างประวัติศาสตร์ร่วมกัน ฮ่วมกัน ผู้ใหญ่บ้าน อบต. อบต. เจ้าหน้าที่อยู่ทางบ้านหนองคูก็เห็นดีเห็นงามนำ สร้างหยังครับ สร้างชื่อเสียงให้กับหมู่บ้านนำ ให้หมู่บ้านเป็นที่ฮู้จัก โดยเฉพาะหลาดน้อยอุ๋งอิ๋งนี่ เป็นผู้ที่นำชื่อเสียงมาสู่หมู่บ้านหนองคู มาสู่จังหวัดศรีสะเกษ มาสู่วงสาวน้อยเพชรบ้านแพง นั่นล่ะครับ สิ่งที่เขาเฮ็ด สิ่งที่เขาทำ บ่ต้องไปถามว่าเขาตั้งเวทีเพื่ออิหยังดอก เขาก็ตั้งเพื่อให้อยากเบิ่งในสิ่งที่มันสวย สิ่งที่มันงาม คิดเป็นพลังบวกให้กัน ในช่วงนี้เป็นช่วงแห่งความเศร้าโศกเสียใจ เฮามาให้กำลังใจกันดีกว่าเขาสิเฮ็ดอิหยัง มันเป็นสิ่งที่ดีที่งามเขาเฮ็ดครับ สิ่งที่ดีสิ่งที่บ่งามเขาบ่พากันเฮ็ดดอก ณ ปัจจุบันนี้หลายๆ ผู้หลายๆ คนปรับเปลี่ยนพฤติกรรมไปแล้ว เติมพลังบวกให้กันครับ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม